పార్లమెంట్ ఎన్నికల నేపథ్యంలో జనగామ జిల్లా దేవరుప్పల మండల కేంద్రంలో సిఐ మహేందర్ రెడ్డి ఆధ్వర్యంలో పోలీసు కవాతు నిర్వహించారు. ప్రధాన చౌరస్తా మీదుగా ప్రధాన రహదారి గుండా జరిగిన ఈ ఫ్లాగ్ మార్చ్లో భారీ బందోబస్తుతో కేంద్ర బలగాలు పోలీసులు పాల్గొన్నారు. ఓటర్లు అభద్రతకు గురికాకుండా నిర్భయంగా తమ ఓటు హక్కును వినియోగించుకోవడానికి వారిలో భరోసా కల్పించడానికి పోలీసు కవాతును నిర్వహిస్తున్నామని అన్నారు. ప్రశాంతంగా ఎన్నికలు నిర్వహించేందుకు భారీ బందోబస్తు ఏర్పాటు చేస్తున్నామని తెలిపారు. ఎక్కడైనా సమస్యాత్మక సంఘటనలు చోటు చేసుకుంటే వెంటనే పోలీసు ఉన్నతాధికారులకు సమాచారం ఇవ్వాలని సిఐ మహేందర్ రెడ్డి సూచించారు. ఈ కార్యక్రమంలో దేవరుప్పుల మండల ఎస్ఐ చెన్నకేశవులు, పాలకుర్తి మండల ఎస్ఐ ప్రసన్న కుమార్, పోలీస్ సిబ్బంది ఏఎస్ఐ సదానందం, శ్యామ్, సైదయ్య, యాకూబ్, అశోక్, రాకేష్, మసూద్ పాల్గొన్నారు.